오! 오! 야, 이제 성공했다. 잘 타는데? 그러세요. 오! 아이고, 야, 앞으로 넘어지 보자. 그것도 안 넘어지네, 앞으로. 잘 타네? 인준아. 이제 사파리 앞으로. 집에 가져왔노? 어. 갖고 왔다. 사파리 지면은 딴 거 타고 싶은가 봐. 당장 질렸던데. 날씨 짱 좋아. 가을가. 이렇게 많이 찍어올렸어. 알았어. 가자. 우 했어. 마트 가자. 먹고 있어. 3개만 사자. 제주가 왜 식빵을 가자. 먹으면서 가. 옳지. 어? 뭐야? 오케이. 집에 가요. 예지와 함께한 한글행성 여행 즐거 언니 한글행성에서 배웠던 너희들이 바나나를 찾아줄 수 있어? 호두두. 크리스마스. 자, 둘이 세트지롱. 이렇게. 다시 또 꺼내면 어떡해. 이거 써야지, 나중에. 코 맞다. 손으로. 됐어, 그만. 그만. 디럭스 유아죠. 이렇게 쓰는 거. 해보자. 이거 펼쳐보자. 여기서 목욕하자 이제. 오! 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 거기다
들어갔어? 좋아? 캠핑. 오늘 며칠이고? 10월 18일. 뭐야? 정부도 해줘야 되는데. 크리스마스 같다. 보는 게 아니잖아. 토마토 줄까? 짠. 하나 왜 있어? 반씩 잘라줄까? 핏물이 주황 나오는데. 혹시 이거 먹겠나? 보자. 왜 그러는 거야? 미디움 레버는 잠깐만. 양파 들어가고 들어가서 많이 새로운 것 같아서 잘안 달려가지고 빨리 제공해 드릴게요. 맞았어? 안 본다. 절대 안 본다. 이거 너무 귀엽다. 얘는 스피커네. 진짜 귀엽다. 이거 귀엽다. 매일 하루하지만 지켜합니다. 당신의 평범한 오늘을 지킵니다. 금방 여기 진료 보고 집에 가자. 알았지? 가자고. 진료 다 했다. 가자. 가자. 공공 거기 있었네. 가자. 집에 가자. 가자. 집에 가자. 집에. 야, 뭐냐? 아내 승관도 살인이 보험사기 혐의로 경찰서를 받고 있다며 의뢰자 억울함을 호소했습니다. 오케이. 이런 건 할 수 있지. 짠! 어흥, 호랑이.
생쥐 야옹 야옹이 멍멍 강아지 그렇게 먹어야 맛있어? 네, 수고하세요. 네. 고마워. 일주일에 대충 유튜브 못하는데 대박. 그럼 내일 찾으러 와. 잘 부탁해. 친구들을 열심히 고쳤어요. 당근 뽑아. 게이드? 민준아 앉아있어. 토다 꼬모 이거? 나오세요. 민준이 나와. 어! 아 진짜 빨리 나와. 아 야 빨리 나와. 아 진짜 깜짝 놀랐잖아. 이렇게 돼 있네. 와 이렇게 너무 귀엽다. 뭐야 진짜 귀엽다. 너무 귀엽잖아. 엄마 한 개, 민준이 한 개 먹자. 짠, 짠. 먹어봐. 오, 다 흘린다. 맛있어? 시원해? 어? 알았어. 짜파게티 어떻게 해가지고 나는? 아, 짜짜르니 맛없어. 햄무게. 마스크 벗으면 안 돼, 미준아. 이게 좋아 보이네. 뭐? 성질은 이게 훨씬 좋아 보이네. 다섯 개밖에 없어. 나도 좋네. 하나밖에 없어. 가자, 민준아. 이거? 민준이 반찬 해주고. 어? 필라델피아 치즈 사가자 거기 가서. 어? 어딨어? 치즈 사가자. 어차피 보일러 치니까 이거 답답해 애들이. 주차 부분에 굳이 시간도 못했어. 아, 못 봤어요, 못 봤어요. 집에서 아까 우유 못 봤어. 지가 달라고 올라가서 꺼내고 있더라. 민준아, 친구. 리아.
유한이. 귀여워. 이런 말이 있어.